진짜 이렇게 청소하나요? 네, 고객님. 에어컨 완전 분해를 해보면 내부에는 곰팡이랑 찌든때랑 먼지가 있어요. 분해된 부품을 욕실에서 세척하면서 고객님 댁 욕실용품에 이런 지저분한 것들이 끼면 안 되니까 우렁총각은 욕실도 다 비닐로 감싸고 작업합니다. 청소가 끝나면 배수구도 다 분해해서 에어컨에서 나온 건 하나도 남기지 않아요. 그리고 청소 전에는 무조건 에어컨 주변 마루와 가구들을 다 감싸서 저희가 방문한 후에 청소하실 필요 없게 마무리하고 나와요. 진정한 분해 청소 전문가 우렁총각이 고객님 댁 방문해서 에어컨 청소 해드릴게요. 네이버에서 검색하세요. 춘천 우렁총각.